హరే కృష్ణ భక్తులందరికీ ఈరోజు 5వ అధ్యాయము. కర్మయోగంలో కృష్ణ భక్తి రసభావిత కర్మ అయితే దీనిని కర్మ సన్యాస యోగము అని అంటారు. అందరికీ ఈ 5వ రోజు క్లాస్లో భక్తులందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మह्यं దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. 5వ అధ్యాయము. అందరికీ స్వాగతం. కర్మ సన్యాస యోగము. ఒక్కొక్క చాప్టర్కి ఒక్కొక్క యోగం అని చెప్పుకున్నాము పేరు. ఈ చాప్టర్కి కర్మ సన్యాస యోగము అంటే ఏమిటో చూద్దాం. సో అర్జునుడి యొక్క అనిశ్చయ స్థితిని గురించి మనం చూసాము. ఇప్పుడు అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. సో అర్జునుడు ఇలా అన్నాడు. ఏమని? కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మ పని త్యాగం చేయమని చెప్పావు, మళ్ళీ ఇప్పుడేమో భక్తితో పని చేయాలని ఉపదేశిస్తున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో చెప్పు అని చెప్తున్నారు. సో ముందు కర్మయోగం చేయమన్నావు, మరి ఇప్పుడేమో భక్తితో పని చేయమని చెప్తున్నావు. అంటే లాస్ట్లో మనము 5th చాప్టర్లో లాస్ట్లో నువ్వు అలా చెప్పావు కదా, మరి ఈ రెండిట్లో ఏది ఎక్కువ ప్రయోజనమో దయచేసి నాకు చెప్పు అని చెప్పి అర్జునుడు అడుగుతున్నాడు. ఇక్కడ అర్జునుడికి వచ్చిన ప్రశ్నలు ఏమిటి అంటే, అసలు పని చేయటమే ఆపేసేయాలా? అంటే కర్మని త్యాగం చేయటం అంటే పని చేయటం ఆపేసేయాలా? అంటే ఇప్పుడు ఉదాహరణకు చెట్టు నాటుతాం, ఎందుకు? పళ్ళు వస్తాయి, మనకి ఫలాలు వస్తాయి అనే ఉద్దేశంతో నాటుతాం. సో ఫలం ఆశించవద్దు అంటున్నావు అంటే ఇంక నేను చెట్టు నాటటమే ఆపేయాలా? సో ప్రతిఫలం ఆశించకూడదంటే పని చేయటమే మానేసేయాలా అని మనందరికీ వచ్చే డౌటే అర్జునుడికి కూడా వచ్చింది. సో లేదు అంటే ఆ పండును ఆశించటం మానేయాలా? ఆర్ షుడ్ ఐ స్టాప్ ఎక్స్పెక్టింగ్ ద ఫ్రూట్ అని అడుగుతున్నాడు అనమాట. అని సందేహం అర్జునుడికి. చెట్టే నాటటం ఆపేవేయాలా, లేదంటే చెట్టు నాటి పండు వచ్చిన తర్వాత ఆ పండుని ఎక్స్పెక్ట్ చేయటం ఆపాలా అని అడిగినప్పుడు భగవంతుడి సమాధానం చూద్దాం. శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. అంటే
శ్రీకృష్ణ భగవానుడు చెప్పారు ఏమని, కర్మ సన్యాసం అంటే పనిని త్యాగం చేయటం అని, తర్వాత కర్మ సన్యాసం కానీ లేదంటే భక్తితో పని చేయటం కానీ ఈ రెండు కూడా మోక్షాన్ని కలిగిస్తాయి. రెండింటిలో పనిని వదిలిపెట్టడం కంటే భక్తితో పని చేయటం మంచిది అని చెప్తున్నారనమాట. సో భక్తితో పని చేయటం అనేది మంచిది. అసలు పని వదిలేయటం కంటే చెట్టునే నాటటం మానేయాలా, లేదంటే చెట్టు యొక్క ఫలాన్ని మనం ఎక్స్పెక్ట్ చేయకుండా భగవదర్పితం అనుకోవాలా అన్నది క్వశ్చన్. కాబట్టి కర్మ సన్యాసము మరి భక్తిలో పని చేయటం, ఈ కర్మయోగము రెండు కూడా మోక్షాన్ని ఇస్తాయి. కానీ రెండింటిలో కూడా పనిని త్యజించటం కంటే భక్తి సేవలో పని చేయటం మంచిది. నా కోసం చెయ్యి, అప్పుడు నువ్వు అంటే ఇక్కడ ఆసక్తిని వదులుకుని చేయటం మంచిదే ప్రతిఫలం మీద, కానీ భగవంతుడి కోసం చేస్తున్నాను అనుకుని చేస్తే అది ఇంకా ఒక హయ్యర్ లెవెల్ అనమాట. దానికంటే ఆసక్తిని వదులుకోవటం మనకి క్లీనర్ స్లేట్ ఉంటుంది. దానికంటే కూడా హయ్యర్ స్టేజ్ ఏమిటంటే నా కోసం చేస్తున్నాను, భగవంతుడి కోసం చేస్తున్నాను అనుకుని చేస్తే అది భక్తితో పని చేయటం. అప్పుడు నేనే నీ యొక్క ఫలం గురించి నేనే చూసుకుంటాను నువ్వు నాకు అప్పచెప్తే అని చెప్తున్నారు. డూ ఇట్ ఫర్ మీ, నా కోసం చేయి, ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ, నేనే నీ ఫలాన్ని విషయం నేనే చూసుకుంటాను. సో ఇక్కడ భక్తుడైన వాడు అంతా కూడా భగవంతుడి ప్రసాదమే అనుకుంటారు అని చిన్న ఉదాహరణ మనకి బొమ్మ ద్వారా చూపిస్తున్నారు. అదే భక్తి భావం లేకపోతే ఎలా అనుకుంటాము అంటే ఇదంతా నేనే స్వయంగా చేశాను, నేనే సంపాదించాను, ఇదంతా నా ప్రతిభ వల్లే వచ్చింది అనుకుంటాము. అది భక్తుడైతే ఇది భగవంతుడు నాకు ప్రసాదించింది అని అనుకుంటారు. అంటే మనం భావాలు ఎలా ఉండాలి, పని చేసేటప్పుడు మనం ఎంత కష్టపడి పని చేయటం వరకే మన బాధ్యత. ఆ తర్వాత ఆ పనికి మనకి డబ్బు వచ్చిందనుకోండి ప్రతిఫలంగా, అది భగవత్ ప్రసాదం అనుకుంటున్నాడు భక్తుడు. ఇక్కడ ఆ భక్తి భావంలో ఇంకా స్థిరపడని అతను ఏమనుకుంటున్నాడు అంటే నేను కష్టపడ్డాను, నేను చేశాను, అందుకని నాకు ఈ డబ్బు వచ్చింది అని అనుకుంటున్నాడు. సో ఆ భావనలో తేడా రావాలన్నమాట. అక్కడ డిఫరెన్స్ ఉంది ఈ భక్తుడికి. చేసిన పని ఇద్దరు ఒకటే, కానీ ఏ మనస్తత్వంతో చేశారు అన్నది ఇక్కడ మనం గ్రహించాలి. జ్ఞేయస్య నిత్య సన్యాసీ యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో ఇక్కడ సన్యాసి అంటే అసలు ఏమిటి అన్నది వివరిస్తున్నారనమాట. నిత్య సన్యాసి ఎవరు అంటే యోన ద్వేష్టి నకాంక్షతి, ఎవరికైతే ద్వేషము కోరిక రెండూ కూడా లేనివాడు. దేని మీద ద్వేషము కోరిక లేనివాడు? తన కర్మ యొక్క ఫలాల మీద, కర్మఫలాల మీద, అంటే తను పనిచేసే వాటి మీద వచ్చే రిజల్ట్స్, ఆ ప్రతిఫలం మీద విపరీతమైన మోజు కానీ విపరీతమైన ఇష్టం లేకపోవటం కానీ, అంటే అయిష్టత కానీ. అంటే అయిష్టత ఎప్పుడు ఉంటుంది? మనకు అనుకూలంగా లేకపోతే ఆ రిజల్ట్ మనకు అయిష్టత ఉంటుంది. రిజల్ట్ మీద మనకు అనుకూలంగా ఉంటే దాని మీద విపరీతమైన కోరిక వ్యామోహం ఉంటుంది. సో అది ఇక్కడ చెప్తున్నారు. అదే నిత్య సన్యాసి ఎవరు అంటే ఆ ప్రతిఫలం మీద అలాంటి కోరిక కానీ, అది బాగా జరిగితే వచ్చేటటువంటి లాభం మీద కోరిక కానీ, అది జరగకపోతే వచ్చేటటువంటి నష్టం మీద అయిష్టత కానీ రెండూ కూడా ఉండవు. ఏ రకమైన ప్రతిఫలం వచ్చినా అతను ఒకే రకంగా ఉంటాడు అని చెప్తున్నారు. అలాంటి వాడు నిత్య సన్యాసి. అంటే ప్రతిఫలం మీద ఆసక్తి కానీ, ద్వేషం కానీ, అయిష్టత కానీ ఏదీ లేదు. పని చేయటమే నా బాధ్యత, ఏది జరిగినా అది భగవత్ ప్రసాదం అనుకునేటటువంటి మనస్థితి ఉన్నవాడు సన్యాసి. నిర్ద్వంద్వో హి మహాబాహో అంటే ద్వంద్వాలు సుఖం బంధాత్ ప్రముచ్యతే. ద్వంద్వాలంటే ఏమిటి అంటే ఆపోజిట్స్. అంటే ఏదైనా సుఖము దుఃఖము, తర్వాత పొగట్ట, ఆ తర్వాత ఇటు ఎవరైనా మనల్ని దూషణ పొగట్ట రెండూ సమానంగా చూడగలిగిన వాళ్ళు, సుఖము దుఃఖము ఒకే రకంగా చూడగలిగిన వాళ్ళు, ఇవన్నీ కూడా ద్వంద్వాలు, ఆపోజిట్స్ అన్నిట్లో కూడా ఒకే రకంగా ఉండగలిగేవాడు. అంటే ద్వంద్వాల నుంచి విడివడిన వాళ్ళు. నిర్ద్వంద్వో హి మహాబాహో అర్జున. ఈ నిర్ద్వంద్వాల నుంచి
బంధాత్ ప్రముచ్యతే. ఈ నిర్ద్వంద్వ అనే బంధాల నుంచి ఎవరైతే విముక్తుడు అవుతాడో వాళ్ళు ఇలా విముక్తులయ్యి సుఖంగా ఉంటారు. ఎవరు విముక్తులవుతారు అంటే ఇలా కర్మఫలాల మీద కాంక్ష కానీ ద్వేషం కానీ అంటే కోరిక కానీ అయిష్టత కానీ లేని వాళ్ళు నిజమైన సన్యాసులు. వాళ్ళు ఈ సకల ద్వంద్వాల నుంచి బయటపడి, అంటే సుఖం మీద దుఃఖం మీద ఉండే రియాక్షన్స్ ఉండవు. అలాగే ఎవరైనా పొగిడినా ఒకటే, వాళ్ళకి దూషించినా ఒకటే, ఎవరైనా గౌరవించినా ఒకటే, అవమానించినా ఒకటే, వాళ్ళు ఎప్పుడు దేనికి కూడా రియాక్ట్ కారు. సో వాళ్ళు ద్వంద్వాలు అంటే అది ఈ ద్వంద్వాల నుంచి విముక్తులై వాళ్ళు సుఖంగా ఉంటారు ఇలాంటి వాళ్ళు అని చెప్తున్నారు. సో ఎలాంటి వాళ్ళు అంటే కర్మఫలాలను ద్వేషించని వాళ్ళు, కోరని వాడు నిజమైన నిత్య సన్యాసి. ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తి చెందుతాడు. సో ఇక్కడ వైరాగ్యము అంటే ఏమిటి అన్న, అసలు వైరాగ్యం అంటున్నారు. సో ఈ వైరాగ్యం అనేది ఏమిటి అనేది సరిగ్గా మనం అర్థం చేసుకోవాలి. అంటే ఏమిటంటే ఒక చిన్న కథ ఉంది. బహుశా చాలామందికి అంబరీష్ మహారాజు కథ తెలిసే ఉంటుంది. ఇక్కడ ఆ కథ ఉదంతో ఒకసారి చూపిస్తున్నారు. హరే కృష్ణ మాతాజీ, మ్యూట్ లో ఉన్నారు మాతాజీ. థ్యాంక్స్ మాతాజీ. హరే కృష్ణ. సో ఇక్కడ అంబరీష్ మహారాజ్ గారు అనే పెద్ద భక్తుడు ఉండేవారు. ఆయన మహారాజు. అయితే దుర్వాస మహాముని మీ అందరూ వినే ఉంటారు. ఆయన పెద్ద ముని. అయితే కోపిష్టి అనే పేరు కూడా ఉంది ఆయనకి. ఆయన ఈ అంబరీష్ మహారాజు పేరు విని ఆయన మీద కొద్దిగా ఒక రకమైన ఈర్ష్యతో వెళ్ళి ఈయన భక్తి అంటున్నారు, ఈయన భక్తి ఏమిటో పరీక్షించాలన్నట్లుగా ఆయన వెళ్ళి ఉపవాసం ఉండే రోజు, ఏది ఏకాదశి రోజు, ఆయన ఉపవాసం ఉన్న రోజు వెళ్ళి ఆతిథ్యానికి వెళ్తే అది ఆయన వెంటనే అన్ని మర్యాదలు చేసి భోజనం స్వీకరించవలసిందిగా కోరితే నేను స్నానం చేసి వస్తాను అని చెప్పి దుర్వాస మహాముని వెళ్ళి ఆయన ఉపవాసం విరమించుకునే సమయం వరకు ఆయన తిరిగి రాలేదు. సో ఉపవాసం ఒక నిర్ణీత సమయంలో విరమించుకోవాలి. సో అది మీలో చాలామందికి ఆ విషయం తెలిసే ఉంటుంది. సో అలా నిర్ణీత సమయంలో కూడా ఉపవాసం విరమించుకోకపోతే దాని పూర్తి ఫలితం ఉండదు అని అంటారు. కాబట్టి ఆయన రాలేదని ఎదురు చూస్తూ ఉంటే ఆయన యొక్క గురువులు, ఆస్థాన గురువులు ఉంటారు కాబట్టి వాళ్ళు ఉపవాస విరమణ సమయం మించిపోతుంది, మీరు చేయకపోతే మీ ఉపవాసం మీకు అది మంచిది కాదు, అది చెయ్యాలి అని వాళ్ళు చెప్పటంతో ఆయన తప్పక ఒక కొద్దిగా మంచినీళ్ళు తీసుకుని ఉపవాసాన్ని విరమించడం జరిగింది. వెంటనే దుర్వాస మహాముని తిరిగి వచ్చి ఆయన బహుకోపంతో, నేను అతిథిని అని తెలిసినా కూడా నా కోసం వేచి ఉండకుండా ఈ రకంగా నువ్వు మంచి తీర్థం తీసుకుంటావా అని చెప్పి ఒక రాక్షసుని సృష్టించి ఆయన మీదకు పంపిస్తాడు వధించమని. అయితే ఈయన విష్ణు భక్తుడు కాబట్టి వెంటనే విష్ణుమూర్తి సుదర్శన చక్రాన్ని పంపించి ఆ రాక్షసుని వధించి ఆ తర్వాత ఆ సుదర్శన చక్రం దుర్వాస మహాముని వెంట వైపుకి వెళ్ళటం ప్రారంభిస్తుంది. దాంతో ఆ దుర్వాసులు ఆ చక్రం నుంచి తప్పించుకోవటానికి ఆయన అన్ని చోట్లకు వెళ్ళి చివరకు బ్రహ్మదేవుడి దగ్గరికి వెళ్తే ఆయన నేను చేయగలిగింది ఏమీ లేదు అని అంటే, అప్పుడు పరమేశ్వరుడి దగ్గరికి వెళ్తే ఆయన మహావిష్ణువు దగ్గరికి వెళ్ళు, ఆయన చక్రాన్ని ఉపసంహరించుకోవటానికి నువ్వు ఆయన్నే వెళ్ళి అడగాలి అని చెప్తే, అప్పుడు మహావిష్ణువు దగ్గరికి వెళ్తే ఆయన నన్ను కాదు నువ్వు అంబరీష్ మహారాజు దగ్గరికి వెళ్ళి ఆయన్నే అడగాలి అని చెప్తే
వచ్చి అంబరీష్ మహారాజు గారినే చివరికి ఆయన కాళ్ళ మీద పడి నన్ను ఆ చక్రం నుంచి రక్షించమని కోరటం జరుగుతుంది. అది మీరు ఈ చిత్రంలో ఇక్కడ చూస్తున్నారు. వెంటనే అంబరీష్ మహారాజు ఆయనకు బహు సుగుణ తత్పరుడు కాబట్టి ఆయన అదే విధంగా ఏమాత్రం అహంకారం లేకుండా ఇంతకుముందు ఎలా అయితే గౌరవించారో వెంటనే దుర్వాసుల మునిని అంతగాను గౌరవించి భగవంతుని ప్రార్థించి ఆ చక్రాన్ని వెను తీసుకోవాల్సిందిగా కోరితే ఆ చక్రం తిరిగి వెనక్కి వెళ్ళిపోతుంది. సో ఆ కథను మనం ఇక్కడ చూస్తున్నాము. అంటే ఇంత వైరాగ్యం అని సన్యాసులుగా మారిన దానికంటే కూడా ఇలా భక్తి మార్గంతో ఆయన రాజ్యపాలన అన్ని పనులు చూస్తున్నా కూడా మనస్తత్వంలో ఉన్నది ఎక్కువ ముఖ్యము. ఆయన భక్తిభావంతో ఉంటూ ఆయన ఏ పని చేసినా చేస్తున్నారు కాబట్టి అది ఎక్కువ ముఖ్యము అని. అది వాళ్ళు నిత్య సన్యాసులు అంటే వాళ్ళకి ప్రతిఫలాల మీద కానీ దేని మీద కానీ లేదు, అన్నీ కూడా భగవంతుడిని మనసులో పెట్టుకునే ఏ పని చేసినా వాళ్ళు చేస్తారు, అది ముఖ్యము అని చెప్పి చెప్పటానికి మనకి కథ ఇక్కడ చూపిస్తున్నారు. సో భగవంతుడు ఇంకా కంటిన్యూ చేస్తున్నారు. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. సో భక్తితో పనిచేసేవాడు విశుద్ధాత్ముడు, మనోజయం ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసినా కూడా ఎలాంటి దోషము అంటదు. సో ఏ భావంతో మనం పనులు చేస్తున్నాం, కర్మలు చేసినా అంటే ఆ కర్మలు సకర్మలు చేసినా కూడా అంటే భక్తితో పనిచేసి విశుద్ధాత్మ అంటే శుద్ధ ప్యూర్ కాన్షియస్తో అంటే కల్మషాలు లేకుండా ప్యూర్ కాన్షియస్తో, మనోజయం అంటే మనస్సును జయించిన వాళ్ళు. మనస్సును ఎవరు జయిస్తారు? మనస్సులో ఉన్న కల్మషాలు, ఇష్టాలు అయిష్టాలు, కోరికలు, ద్వేషాలు ఇవేమీ లేకుండా మనస్సును క్లీన్గా చిత్తశుద్ధి ఉన్నవాళ్ళు అని అర్థం. ఇంద్రియ నిగ్రహం ఎప్పుడైతే కలుగుతుందో అప్పుడే మనస్సు జయించగలుగుతాము. ఎప్పుడైతే మనం ఇంద్రియాలను ఫస్ట్ కంట్రోల్ చేసుకోవాల్సింది మన ఇంద్రియాలను. ఈ కళ్ళు చూపించినవన్నీ మనం ఇన్ఫ్లుయెన్స్ అయిపోకుండా, చెవులు చెప్పినవన్నీ మనం అటు దానికి బానిసలం అవ్వకుండా, ఆ తర్వాత నోటిని కంట్రోల్ చేసుకోలేకుండా, ఆహారం విషయంలో కానీ మాట్లాడే విషయంలో కానీ అదుపు లేకుండా అదుపులో పెట్టుకోవటం, ఆ రెండు విషయాలను చేయగలగటము, ఇవన్నీ చేస్తే మనం ఇంద్రియ నిగ్రహం ఉన్నవాళ్ళం అవుతాము. ఆ రకంగా మనస్సును కూడా నిగ్రహించుకుని ఆ మనస్సులో ఆలోచనలు అనేవి, కోరికలు అనేవి, ద్వేషం అనేవి ఇలాంటివి లేకుండా చేసుకోవచ్చు. అలా చేసుకున్న వాళ్ళు మనస్సును క్లీన్గా ఉంచుకుని భక్తితో పనిచేసేవాళ్ళు. ఇంకా ఏమిటి, నాలో ఉన్న ఆత్మ అందరిలో ఉన్న ఆత్మ ఒకటే అని తెలుసుకునే వాళ్ళు. అంటే అందరిలోనూ భగవదంశే ఉన్నది, ఈ భగవంతుడి అంశే మొత్తం అన్నిట్లోనూ ఉన్నది. ఆ రకంగా ఆ భావం ఎవరైతే జీర్ణించుకుంటారో, తెలుసుకోవటం అంటే ఇప్పుడు మనం అందరం చెప్పుకుంటున్నాం, మనకు తెలుసు, కానీ ఆ భావాన్ని జీర్ణించుకుని ఉన్నవాళ్ళు కర్మలు ఆ భావంతో ఇలాంటి మనస్తత్వంతో పనులు చేస్తే ఎలాంటి దోషము రాదు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో భక్తి మార్గాలు, సో భక్తి భగవంతుడి మీద ఆ భక్తిభావం ఉండాలి అంటున్నారు. ఈ భక్తి అంటే ఏమిటి అంటే నవవిధ భక్తులు అని భాగవతంలో చెప్పారు. ఏమిటి ఆ నవవిధ భక్తులు? శ్రవణం కీర్తనం స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. శ్రవణం వినటం అంటే ఉదాహరణకి ఏం చూపిస్తున్నారు? పరీక్షిత్ మహారాజు మన సుఖమహాముని నుంచి ఈ భాగవతం విన్నారు. చివర్లో చనిపోబోయే ముందు ఆయనకు శాపం ఉంది కాబట్టి ఒక 1 వీక్లో పోతావు అనే శాపం వచ్చింది కాబట్టి ఈ పోయే ముందు భగవంతుడి గురించి నేను పూర్తిగా తెలుసుకోవాలి అని సుఖదేవ గోస్వామి ఆయన్ని అడిగితే ఆ సుఖమహాముని ఆయనకు ఈ భాగవతాన్ని బోధించారు. అది వినటం, భగవంతుడి గురించి వినటం కూడా భక్తిలో మొదటి మెట్టు శ్రవణం.
సో మీరందరూ కూడా ఈ భగవద్గీతను వింటున్నారు. సో అది కూడా శ్రవణమే. నెక్స్ట్ది కీర్తనం, భగవంతుడి గురించి కీర్తనలు పాడుకోవటం భజనలు, కీర్తనలు. సో అది ఉదాహరణకు ఆయన లీలల గురించి, భగవత్ మహిమలను స్తుతిస్తూ భగవంతుడిని స్తుతించే కీర్తనలు. మీరాబాయి ఆవిడ కీర్తనలుతో ఆవిడ ఆ భక్తి మార్గం ఎంచుకుని ఆవిడ అలా తరించింది. తర్వాత ఇంకొకటి నెక్స్ట్ది స్మరణం అంటే భగవంతుడిని నిత్యం తలుచుకోవటం, జపం చేయటం అంటే ఆయన నామస్మరణ అన్నమాట. సో దానికి ఇక్కడ హరిదాస్ ఠాకూర్ అని ఉన్నారు. ఆయన చైతన్య మహాప్రభువు దగ్గర ఆయన 15th సెంచరీలో ఆయన ఈ ముస్లిం మతంలో పుట్టినప్పటికీ కూడా ఆయన హరే కృష్ణ మంత్రం మీద ఎంతో ఆసక్తితో ఆ మంత్రాన్ని ఉపదేశించవలసిందిగా చైతన్య మహాప్రభువుని అడిగి ఆయన మంత్రోపదేశం చేయించుకుని ఆయన నిత్యము ఆ మంత్రాన్ని స్మరిస్తూనే చివరికి చైతన్య మహాప్రభు చేతిలో ముక్తి మార్గానికి వెళ్ళారు. ఆయన నిత్యము స్మరించేవారు కాబట్టి ఆయనకి నామాచారి అనే బిరుదు కూడా ఉన్నది. తర్వాత పాదసేవనం నెక్స్ట్ది. సో భగవంతుడి పాదసేవనానికి పెద్ద ఉదాహరణ లక్ష్మీదేవి. సో అలా భగవంతుడి పాదాలను పట్టుకుని మనము ఆ రకంగా కూడా భక్తి మార్గంలో అది ఆ పాదసేవన మార్గం. అందుకే భగవత్ పాదాలు మనం ఎక్కడైనా సరే వెళ్ళినప్పుడు విగ్రహానికి మనం పాద నమస్కారం చేయటం ఇదంతా కూడా చూస్తూ ఉంటాము. సో పాదసేవనం అనేది నెక్స్ట్ది. ఆ తర్వాత అర్చనం. సో అర్చన, పూజా విధానం అవన్నీ చేయటం. కొంతమంది ఆ రకంగా భగవంతుణ్ణి చేస్తూ అది ఆ మార్గాన్ని ఎంచుకుంటారు. ఇంకా కొంతమంది వందనం అంటే ఇక్కడ చేతులు రెండు జోడించి నమస్కరించటమే కాదు, ప్రార్థన, దాంతోపాటు మనసులో ఆ ప్రార్థనా మనస్తత్వం, భగవంతుని ఆ ప్రార్థిస్తూ ఉండే మనస్తత్వం. ఉదాహరణకు ఇక్కడ మనకు ధ్రువ మహారాజుని చూపిస్తున్నారు. ధ్రువ మహారాజు ఈయన కథ భాగవతంలో వస్తుంది. ఈయన ఒక రాజుకి కుమారుడు. అయితే అంటే మనువుకు ఆయన మనవడు అనమాట. సో ఈ ధ్రువ మహారాజు తండ్రికి 2 భార్యలు. అయితే ఈయన చిన్నతనంలో తండ్రి ఒడిలో కూర్చోబోతే ఆయన సవతి తల్లి కూర్చోనీయకుండా, నువ్వు నా కుమారుడు కాబట్టి కూర్చునే అర్హత లేదు, నా కుమారుడికే కూర్చునే అర్హత కానీ రాజయ్యే అర్హత కానీ ఉంది అని 5 సంవత్సరాల వయసులో అతనిని క్రిందకి దించేస్తే ఒడిలో నుంచి ఆ మనసు గాయపడి ఆ చిన్న బాలుడు తల్లి దగ్గరికి వెళ్ళి ఈ విషయం చెప్తే, తల్లి నా చేతిలో ఏమీ లేదు, ఆవిడ చెప్పిన మాట వినటానికి కష్టంగా ఉన్న నిజమే నాయన, నా కుమారుడు కాబట్టి నీకు అదృష్టం లేదు అని ఆవిడ చెప్పినప్పుడు, మనకు ఒకటే గతి ఎవరు అంటే భగవంతుడే మనకు గతి. నీకు ఆ అదృష్టం కావాలి అనుకుంటే నువ్వు భగవంతుడిని ప్రార్థించాలి, అంతకంటే మనం చేయగలిగింది ఏమీ లేదు అని ఆ తల్లి ఇచ్చిన సలహా మీదట ఆయన వెంటనే ఆ భగవంతుని ప్రార్థించడానికి అరణ్యానికి వెళ్ళి దారిలో నారద మహర్షి తగిలితే విషయం తెలుసుకుని ఆయన ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని ఉపదేశించి ధ్రువ మహారాజుకి అప్పుడు పంపించడం జరిగింది. ఆ మంత్రాన్ని జపిస్తూ ఆయన 6 నెలలు చేసిన తీవ్ర తపస్సుకు మొత్తం ఈ ప్రపంచమే కంపించిపోయే స్టేజ్ వచ్చేసరికి అందరూ కూడా వెళ్ళి విష్ణుమూర్తిని ప్రార్థించటం మొదలు పెడితే అప్పుడు భగవంతుడు ప్రత్యక్షమయ్యి ఆయనను ఆశీర్వదించటం, ఆ ఆశీర్వచన ఫలితంగా తద్వారా ఆయన తర్వాత వాళ్ళ తల్లిదండ్రులు సవతి తల్లి అందరూ కూడా పశ్చాత్తాపడి ఆయనకు తర్వాత రాజ్యాభిషేకం జరగటం, ఆయన ఆ జీవిత కాలము ఆయన ఎంతో మంచి రాజుగా పాలించిన తర్వాత కూడా భగవంతుడు ఆయనకి ధ్రువలోకాన్ని ఇవ్వటం జరిగింది ఈ శరీరాన్ని వదిలిన తర్వాత. అందుకే మనము ఆకాశంలో ఆ ధ్రువ నక్షత్రాన్ని చూస్తూ ఉంటాం మనము, ఆ ధ్రువతార. సో ఆయన ధ్రువలోకానికి అధిపతి ధ్రువ మహారాజు అనమాట. సో అది ఆయన వందనానికి ఆయనను ఉదాహరణగా చూపిస్తున్నారు ప్రార్థన. తరువాత దాస్యభక్తిలో హనుమానుని మించిన వాళ్ళు ఎవ్వరూ లేరు. శ్రీరామచంద్రుని ఆయన దాసుడుగా ఆయన ప్రఖ్యాతిగాంచారు.
ఆయన మనస్సులో ఇక భగవంతుడి సేవే ఆయనకు ఊపిరి. సో అలాంటి మనస్తత్వం హనుమాన్. ఆ దాస్య భక్తి, సఖ్యం అంటే కృష్ణార్జునులు. సో ఇక్కడ అర్జునుడిని చూపిస్తున్నారు. అంటే భగవంతుడిని మన ప్రియ స్నేహితుడిగా కూడా మనము ఊహించుకుని ఆ రకంగా కూడా భక్తి మార్గంలో వెళ్ళొచ్చు. దాస్యం సేవకుడిగా ఊహించుకుని భక్తి మార్గంలో వెళ్ళొచ్చు, ప్రార్థనలు చేయొచ్చు. చివరికి ఆత్మనివేదనం, ఇది హైయెస్ట్ స్టేజ్ అన్నమాట. కంప్లీట్ సరెండర్ టు గాడ్, పూర్తి శరణాగతి. దీనికి పూర్తి శరణాగతి ఎవరైతే అంటే బలి మహారాజుని ఉదాహరణగా చెప్పుకోవచ్చు అంటారు. ఎందుకంటే ఆయన ఫైనల్గా అన్నీ తెలిసి భగవంతుడు ఏ పర్పస్కి వస్తున్నారో కూడా ఆయన యొక్క గురువు హెచ్చరించినా కూడా భగవంతుడే నిజంగా వచ్చి నాకు ఈ రకంగా నన్ను ఆయన అంతం చేసిన ఆయన చేతులు అంతం అవటం కంటే ఇంకా కావాల్సింది ఏముంది అని చెప్పి ఏది చేస్తే అదే చేస్తారు అనే పూర్తి శరణాగతి భావంతో ఉన్న బలి మహారాజును ఉదాహరణగా చెప్పుకోవచ్చు. అయితే ఈ 9టికి కూడా ఈ అంబరీష్ మహారాజు గారు అన్ని భక్తి మార్గాలు కూడా ఆయనకున్నాయని కూడా చెప్తారనమాట. సో ఎనీవే ఇక్కడ మనం తెలుసుకోవాల్సింది నవవిధ భక్తుల్లో ఏదో ఒక మార్గంలో మనం భగవంతుణ్ణి మనం ఒక మార్గాన్ని ఎంచుకున్నా ఆ మార్గంలో సిన్సియర్గా ఉంటే మనం భగవంతుణ్ణి పొందవచ్చు. ఏ మార్గమైనా ఎంచుకోవచ్చు. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం. ఇవి నవవిధ భక్తులు భాగవతంలో చెప్పినటువంటి 9 భక్తుల మార్గాలు. బ్రహ్మణాధ్యాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రం ఇవాంభస. సో మనము ఈ ఫలితాల మీద ఆసక్తిలే ఉండకూడదు అని చెప్తున్నారు. ఏమిటి ఇది, ఎలా ఉండాలి అని అనుకుంటే దాని గురించి ఇంకా వివరిస్తున్నారనమాట. ఈ ఫలితాలను భగవంతుడికి అప్పగించి ఆసక్తి లేకుండా ఎవరైతే తన కర్తవ్యాన్ని నిర్వర్తిస్తారో వాళ్ళు తామరాకు మీద నీటి బొట్టు ఎలా ఉంటుంది, తామరాకు నీటి బొట్లు ఉన్నా కూడా తడవదు. ఆ నీటి బొట్టును తన మీద ఉంచుకుంటుంది. అయినప్పటికీ దానిని తీసివేస్తే దానికి అక్కడ వెనక మనకేమీ తడి కనిపించదు. ఆ రకంగా వీళ్ళు కూడా పనులు చేసినా కూడా ఆ పనుల యొక్క ప్రభావం వాళ్ళ మీద ఏముండదు. పాపపుణ్యాలేవి వాళ్లకు అంటవు. అంటే దాని పాపపుణ్యాలు అంటకుండా ఉన్నాయి అంటే ఇంకది మోక్షానికి కారణం. ఆ స్థితి ఉంటే మోక్షం వస్తుంది. కాబట్టి ఈ రకంగా పని చేస్తే ఆసక్తి లేకుండా ఫలితం మీద భగవంతుడికి అర్పించి ఫలితాలను దాని మీద మనకు ఆసక్తి లేకుండా ఎవరైతే కర్తవ్యాన్ని నిర్వర్తిస్తారో తామరాకు కనుక నీటితో తడవకుండా ఎలా ఉంటుందో నీరు తన మీద ఉన్నప్పటికీ అలాగే వీళ్ళు పనులు చేస్తున్నా కూడా ఆ పనుల యొక్క ప్రభావం వాళ్ళ మీద ఉండదు. ఆ ప్రభావం ఉండదు. కాబట్టి ఎప్పుడైతే మనం క్లీన్గా ఉంటుందో మన పలక ఆ ప్రభావాలు లేకుండా మనకు మోక్షానికి మార్గం అది. సో ఆ భగవంతుడికి అర్పించి పని చేయటం అంటే ప్రతి పనిలోనూ మనము ఆ భావాన్ని జీర్ణించుకుని ఉండటం. ఇక్కడ ఉదాహరణగా ఈ భక్తి మార్గంలో ఉండే వాళ్ళందరూ ఇలా భగవంతుడిని మనసులో ఉంచుకుని చేస్తూ ఉంటారు అన్ని పనులు అని చెప్పి మనకి ఇక్కడ చూపిస్తున్నారు. సో కీర్తనలు ఇవన్నీ కూడా నవవిధ భక్తులు వీళ్ళంతా కీర్తనలు చేయటం, ఆ తర్వాత జపం చేయటం, ఇవన్నీ ఇక్కడ చూస్తున్నాము. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో ఈ దేహధారి అంటే మనము ఈ దేహం ఉన్నవాళ్ళు తన స్వభావాన్ని నియంత్రించి, అంటే స్వభావం అంటే ఏమిటి, మన యొక్క గుణాలు అవ్వనివ్వండి, సత్వరజస్ తమో గుణాలు అవ్వనివ్వండి, ఆ స్వభావాల్ని బట్టే కదా మనకన్నీ పనులు చేస్తాము. మనం రజోగుణం ఉంటే అది కావాలి ఇది కావాలని కోరికతో అందరికీ ఉంటుంది స్వభావం. అయితే ఆ స్వభావాన్ని కంట్రోల్ చేసుకోవాలి, నియంత్రించాలి. మనకి ఏదైనా చెడు ఆలోచనలు కానీ కోరికలు కానీ కలిగినప్పుడు వాటిని ఆపుకోవటానికి ప్రయత్నించాలి. నియంత్రించటం అంటే కంట్రోల్ చేసుకోవటం. అవన్నీ మనం కంట్రోల్ చేసుకోవటానికి ప్రయత్నించి
ఆ తర్వాత ఆ కోరికను కంట్రోల్ చేసుకోగలిగి అప్పుడు కర్మను మానసికంగా త్యజించాలి. కర్మను కర్మ అంటే పని అని చెప్పుకున్నాము. పనిని మానేయటం కాదు కర్మ సన్యాసం అంటే, మానసికంగా చేయకుండా దాన్ని మనం అంటించుకోకుండా ఉండటం. సో కర్మ త్యజించటం అంటే పని వదిలిపెట్టేయటం కాదు, మానసికంగా పనిని త్యజించినప్పుడు కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. మానసికంగా ఎప్పుడైతే త్యజించుతాడో, ఈ మానసికంగా ఎప్పుడు త్యజించగలడు పని? అది తన యొక్క స్వభావాన్ని అంటే ఇంద్రియాలను తద్వారా మనస్సును నియంత్రించితేనే మనము మానసికంగా ఈ కర్మను త్యజించగలము. మరి అంతే కదా, ఏదైనా పని మీద కోరిక ఉంటే ఇంకా దాన్ని ఎలా త్యజిస్తాము? సో ముందుగా ఆ కోరికను ఆపుకోవాలంటే ఇంద్రియాలను కంట్రోల్ చేయాలి. ఇంద్రియాలు కంట్రోల్ అంటే మనస్సును కంట్రోల్ చేయాలి. మనస్సును కంట్రోల్ చేయాలంటే ఇంద్రియాలను కంట్రోల్ చేయాలి. కాబట్టి ఈ ఇంద్రియాలను మనస్సును మనం కంట్రోల్లో ఉంచుకుని ఆ కోరిక అనే దాన్ని ఆపుకుని మానసికంగా మనం ఈ పనిని గనక త్యజించటం, భగవంతుడికి అర్పించటం చేస్తే ఆ ఫలితాన్ని, అప్పుడు కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో నివసిస్తాడు. అప్పుడు పని చేయని వాడి కింద అవుతాడు. అప్పుడు అతనికి ఏది కూడా అంటదు, శుద్ధంగా ఉంటాడు, తద్వారా ముక్తిని పొందుతాడు అని ఇక్కడ మనకు చక్కగా క్లియర్గా చెప్తున్నారనమాట. సో ఆ స్టేజ్కి వెళ్ళాలి అంటే మన ఇంద్రియాలను మనస్సును కంట్రోల్లో ఉంచుకుని మానసికంగా మనం ఆ ప్రతిఫలాలను మీద కోరిక లేకుండా త్యజించగలగాలి, భగవదర్పితం చేయగలగాలి. సమదృష్టి నెక్స్ట్ది. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ శ్వపాకే చ పండిత సమదర్శినః. వినమ్రులైన యోగులు నిజమైన జ్ఞానబలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడినైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా, ఎవరినైనా సరే సమదృష్టితో చూస్తారు. సో ఇది ఒక చాలా ఇంపార్టెంట్ పాయింట్ అన్నమాట. సో వాళ్ళు అందరిలోనూ ఈ విద్యా వినయ సంపన్నే, ఎవరైతే అన్నీ ఉన్నవాళ్ళని కానీ ఉన్నవాళ్ళు ఆ వివేకవంతులు బ్రాహ్మణులను, గోవును, బ్రాహ్మణే గవిహస్తిని. సో బ్రాహ్మణునైనా, ఈ గోవునైనా, మరి ఏనుగునైనా, ఇంకేమన్నారు, శునిచైవ శ్వపాకేచ, ఏడి కుక్కనైనా, ఆ కుక్క మాంసం తినేవాళ్ళైనా ఎవరైనా సరే అందరినీ ఒకే రకంగా చూస్తారు. సో ఈ విద్యా వినయ సంపన్నులు, ఈ వివేకవంతులు, ఈ మంచి బ్రాహ్మణుడైనా ఒకటే, ఇక్కడ గోవైనా, కుక్క అయినా, ఏనుగైనా, వీళ్ళైనా ఎవరైనా అందరినీ ఒకే రకంగా చూస్తారు. ఎందుకు అంటే వాళ్ళు భౌతికంగా చూడట్లేదు, అందరిలోనూ ఉన్న పరమాత్మను చూస్తారు. అలా చూడగలిగిన దృష్టి కూడా తెచ్చుకోవాలి. అందరినీ మనం సమదృష్టితో. ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధ. సో ఏ హి సంస్పర్శదా భోగ, ఈ దుఃఖమయమైనటువంటి ఈ భోగాలు, ఈ భౌతిక ప్రపంచంలో ఇంద్రియాలతో సంబంధించినటువంటి ఈ భౌతిక భోగాలు బుద్ధిమంతుడైన వాళ్ళెవరూ కూడా ఇందులో పాల్గొనరు. ఎందుకు అంటే ఈ భౌతిక ప్రపంచంలో వచ్చే ఈ సుఖాలన్నీ కూడా ఆది అంతం ఉంటాయి. వాటికి ఒక బిగినింగు అంతము ఉంటాయి కౌంతేయ. అవి ఎప్పటికీ పర్మనెంట్ కాదు ఈ భౌతిక ప్రపంచంలో సుఖాలు. కాబట్టి నతేషు రమతే బుధ అంటే వివేకవంతులు ఎవరు కూడా దీంట్లో రమించరు అని చెప్పి దీంట్లో వీటిలో ఆనందం పొందరు. ఈ భౌతిక ప్రపంచపు సుఖాలలో ఈ వివేకవంతులు ఎవరు కూడా ఆనందం అనేది పొందరు. ఎందుకంటే వాళ్ళకి తెలుసు ఇది పర్మనెంట్ కాదని. వీటన్నిటికీ ఒక బిగినింగు, ఒక ఎండ్ ఉంటాయి. ఎప్పుడొకప్పుడు అన్నీ ఈ సుఖాలు అనుకుంటాము, ఏది పర్మనెంట్గా మనకి సుఖం అనేది ఉండదు. ఇవన్నీ కూడా కొన్నాళ్ళు ఉంటాయి, పోతూ ఉంటాయి. కాబట్టి ఇటువంటి భౌతిక ప్రపంచపు సుఖాలలో వాళ్ళ ఆనందాన్ని పొందరు వివేకవంతులు. బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే
దుఃఖ కారణాలలో పాల్గొనడు. అవి దుఃఖమే ఇస్తాయి. వాటిల్లో ఆ సుఖాలన్నిటికీ పర్మనెన్స్ లేదు. ఎందుకు అంటే వాటికి బిగినింగ్ ఎండ్ ఉంటాయి. చివరికి మనకి ఏదో ఒకటి దుఃఖం వస్తూనే ఉంటుంది. కాబట్టి ఈ భౌతిక ఇంద్రియాలతో సంబంధం కలిగించేటటువంటి ఇంద్రియాలతో మనం పెట్టుకునే కోరికలన్నీ చివరికి మనకు దుఃఖ కారణమే అవుతుంది ఈ భౌతిక ప్రపంచంలో. కాబట్టి బుద్ధిమంతుడైన వాడు ఈ భౌతిక ప్రపంచ దుఃఖాలలో పాల్గొనడు. కుంతి కుమారుడా, వాటన్నిటికీ కూడా ఒక బిగినింగ్, ఆది అంతం ఉంటుంది. కాబట్టి వివేకవంతుడు అలాంటి వాటిలో ఆనందం పొందడు. అది పర్మనెంట్ ఆనందం కాదని అతనికి తెలుసు. ఆ బ్లిస్ ఇక్కడ లేదు అన్నది ఆ వివేకవంతుడికి తెలుసు. ఇక్కడ ఉదాహరణగా మనకు ప్రభుపాదం చూపిస్తున్నారు. ఇలాంటి మహాత్ములు వాళ్ళు ఇంకా మనం ఎంతోమందిని చూస్తూ ఉంటాము మన పురాణాల్లో కానీ ఇంకెక్కడైనా. సో వాళ్ళకి భగవంతుడి మీద దృష్టి ఉండి ఆ అంతర్గత అంటే బాహ్య ప్రపంచంలోకి చూడటం కాదు, లోపలకు చూసి ఆత్మజ్ఞానాన్ని పెంపొందించుకుని ఆ ఆనందంలో వాళ్ళు స్థితులై ఉంటారు అని అక్కడ ఉదాహరణగా చూపిస్తున్నారు. సో ఈ ఇంద్రియాలకన్నిటికీ కూడా వాళ్ళు వివేకవంతులు ఈ ఇంద్రియ సుఖాలలో ఇరుక్కుంటే దుఃఖ కారణం అయిపోతుంది అది. కాబట్టి వాళ్ళు అలాంటి వాటిలో ఆనందం పొందరని చెప్తున్నారు. కాబట్టి ఉదాహరణగా ఏం చూపిస్తున్నారంటే, ఇప్పుడు పురుగులు ఉంటాయి, అవి ఆ లైట్ని చూసి అదేదో వేడి బాగుంది అనుకుని వెళ్తాయి. పాపం వెళ్ళిన తర్వాత ఆ లైట్ దగ్గరికి వెళ్తే మరి అది తట్టుకోలేక మరి పోతూ ఉంటాయి. అలాగే ఈ తుమ్మెద ఉందంటే బాగుంది, తామర పూల్లోకి వెళ్ళి దాని యొక్క తేనెని తీసుకుందాము అని వెళ్తుంది. అక్కడే ఉంటున్నప్పుడు ఈవినింగ్కి తామర పువ్వు మూసుకుపోతుంది. అలా క్లోజ్ అయిపోతే ఆ లోపలే అది ట్రాప్ అయిపోయి పోతుంది. సో అది మరి వెళ్ళిందేమో, ఆ కోరికతో వెళ్ళింది, అక్కడ దాంతో ట్రాప్ అయిపోయింది. అలాగే చిన్న చేప కోసం పెద్ద చేప వెళ్ళి ఆ గాలానికి ఇరుక్కుంటుంది. సో ఇవన్నీ ఉదాహరణలు ఏమిటంటే, కోరికతో వెళ్ళినప్పుడు ఏ రకంగా మనకు అది దుఃఖ కారణం అవుతుంది అన్నది. ఈ భౌతిక ప్రపంచంలో ఈ కోరికల వలన, ఆ కోరికలు తీర్చుకోవటం వలన మనకి ఎన్ని కష్టాలు వస్తూ ఉన్నాయి. ఆ కోరిక, ఆ సుఖము పోనీ పర్మనెంట్గా ఉంటుందా అంటే అది ఉండదు. కొన్నాళ్ళకు వేరే కోరిక వస్తుంది, వేరే అవసరం వస్తుంది, ఏదో ఒకటి నిత్యము ఈ రకంగా ఆ కోరికలు తీర్చుకోవటం, ఆందోళన, అది తీరినప్పుడు దుఃఖము, వీటితోనే బాధపడుతూ ఉంటాం. సో కోరికకు గురి అయినప్పుడు ఎప్పుడు కూడా ఇలా దుఃఖం అనేది కూడా ఉంటుంది అనే విషయం చెప్పడానికి ఎగ్జాంపుల్స్ చూపించారు. తర్వాత ఇదొక ముఖ్య శ్లోకము. భోక్తారాం యజ్ఞతపసాం సర్వలోకమహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిమృచ్చతి. సో భోక్తారాం యజ్ఞతపసాం, సో నన్ను సమస్త యజ్ఞాలకు కూడా భోక్తను, ఎంజాయర్ని. భోక్తను ఎవరు అంటే భగవంతుడే. సర్వలోకానికి మహేశ్వరుడు, అందరికీ కూడా ప్రభు. సుహృదం సర్వభూతానం, అన్ని జీవాలకు కూడా సుహృదం, ఆయన మంచిని కోరేటటువంటి స్నేహితుడు, శ్రేయోభిలాషి. జ్ఞాత్వా మాం శాంతిమృచ్చతి, ఎవరైతే ఈ విషయాన్ని ఇలా నన్ను అర్థం చేసుకుంటారో ఈ విధంగా వాళ్లకు శాంతి లభిస్తుంది అని చెప్తున్నారు. సో పీస్ ఫార్ములా అని కూడా చెప్పుకోవచ్చు దీన్ని. సో ఇక్కడ ఏం చెప్తున్నారు, ఈ భౌతిక ప్రపంచపు సుఖాలలో చిక్కుకుంటే మనకు ఎప్పుడు కూడా దుఃఖమే మిగులుతుంది. ఎందుకు అంటే ఆ సుఖాలకి బిగినింగ్ ఉంటుంది, మళ్ళీ ఎప్పుడొకప్పుడు ఎండ్ అయిపోతాయి. ఆది ఉంటుంది, అంతము ఉంటుంది. కాబట్టి వివేకవంతులు అవి పట్టుకుని వేలాడరు. ఎందుకంటే అది ఎప్పుడొకప్పుడు ఆ సుఖం పోతుందని వాళ్ళకి తెలుసు, మళ్ళీ ఏదో ఒక దుఃఖం వస్తుందని కూడా తెలుసు. ఇలా తెలియకుండా చేస్తే ఈ రకంగా చిక్కుకుపోయి మనము ఆ కోరిక వల్ల ఏ రకమైనటువంటి ఎండ్ వస్తుంది అన్నది కొన్ని ఎగ్జాంపుల్స్ కూడా చూపించారు. సో ఇలా కాకుండా మనము ఈ శాంతి మార్గంలో ఉండాలి, ఈ దుఃఖాన్ని తగ్గించుకోవాలి అనుకుంటే ఏం చెయ్యాలి అని కనుక మనకు డౌట్ వస్తే భగవంతుడు ఏం చెప్తున్నారు అంటే, అన్ని యజ్ఞాలకు తపస్సులకు భోక్తను నేను, భగవంతుడే భోక్త. అందరికీ కూడా సర్వలోకానికి ప్రభువు, అందరి యొక్క మంచిని కోరే శ్రేయోభిలాషి అని మనం ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు శాంతితో ఉంటారు. సో మనం ఆ శాంతితో ఉండాలి అంటే దీనిని మనస్ఫూర్తిగా అర్థం చేసుకోవాలి. ఊరికినే
మనం ఇప్పుడు చదివాము మనకు తెలుసు అన్నది కాదు. అది మనస్ఫూర్తిగా అనుభూతిలోకి తెచ్చుకుని ఆ స్వభావాన్ని, ఆ మెంటాలిటీని డెవలప్ చేసుకోగలిగితే ఎప్పుడు చేసుకుంటాము? అన్ని యజ్ఞాలకు తపస్సులకు ఆయనే భోక్త అనేది ఎప్పుడు వస్తుంది? మనం ఏ పని చేసినా అది భగవంతుడే దానికి భోక్త, మనం కాదు. ఆయన తృప్తి కోసం చేస్తున్నాము, మనం చేయాల్సిన పని బాగా చేయాలి, సో ఆయనకు ఫలితం వెళ్ళాలి అనేటటువంటి ఫలితాన్ని ఆయనకు అర్పిస్తున్నాము అని ఏ పని చేసినా కూడా ఆ భావంతో అది యజ్ఞంతో సమానం అని ఇంతకుముందు కూడా చెప్పుకున్నాము. సో అది చాలా ముఖ్యమైన పాయింట్ ఇక్కడ. సో ఆ రకంగా భగవంతుడే సర్వయజ్ఞాలకు తపస్సులకు భోక్త, ఆయన ప్రభు, సర్వలోక మహేశ్వరుడు, సర్వభూతానం అన్ని జీవాలకు కూడా శ్రేయోభిలాషి అనేటటువంటి ఆ భావాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్లకు ఆ శాంతి అనేది కలుగుతుంది. అంటే అలాంటి వాళ్ళు ఆ మెంటాలిటీని నిజంగా జీర్ణించుకున్న వాళ్ళకి కోరికలు అనేవి ఉండవు. వాళ్ళు ఏది చేసినా ఈ భావంతోనే చేస్తారు. కోరికలను, మనస్సును, ఇంద్రియాలను అరికట్టుకోగలిగిన వాళ్ళు ఈ రకమైన మెంటాలిటీ డెవలప్ చేసుకోగలుగుతారు. సో సర్వలోక మహేశ్వరుడు అంటే అందరికీ కూడా, మొత్తం లోకాలన్నిటినీ కూడా ఆయనే నియంత్రించేటటువంటి ఆయన. తర్వాత సుహృదం సర్వభూతానాం అంటే అందరికీ కూడా శ్రేయోభిలాషి, అందరినీ మంచి మార్గంలో ఉండమనే భగవంతుడు ఉంటారు. ఆయన నిజమైన స్నేహితుడు భగవంతుడు. సో పీస్ ఫార్ములా అని చెప్పుకోవచ్చు అన్నమాట ఈ శ్లోకాన్ని. భోక్తారాం యజ్ఞ తపస్స అంటే అన్ని యజ్ఞ తపస్సులకు ఆయన భోక్త. సో ఆయనే అన్నిటికీ సుప్రీం ఎంజాయర్. తర్వాత సర్వలోక మహేశ్వరం అందరికీ కూడా సుప్రీం కంట్రోలర్ అన్నమాట, సావరిన్ లార్డ్ ఆఫ్ ఆల్ ది వరల్డ్స్, సర్వలోక మహేశ్వరుడు. తర్వాత ఆయనే మనందరికీ కూడా సుహృదం సర్వభూతానాం కాబట్టి అన్ని జీవాలకు కూడా భగవంతుడే శ్రేయోభిలాషి స్నేహితుడు. సో హీఈస్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్. సో జ్ఞాత్వా మాం శాంతి మృచ్చతి, ఈ రకంగా భగవంతుణ్ణి జ్ఞాత్వా అర్థం చేసుకుంటే, తెలుసుకుంటే శాంతి లభిస్తుంది వాళ్లకు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని చెప్తున్నారు. ఇక్కడ మనం ఈ గీతా పాఠంలో ఈరోజు కర్మ సన్యాస యోగము, రేపు 6వ అధ్యాయం అయిపోయిన తర్వాత కర్మయోగం ఫినిష్ చేస్తే 1/3 ఆఫ్ ద భగవద్గీత మీరు ఫినిష్ చేసిన వాళ్ళు అవుతారు. ఆ తర్వాత మీరు భక్తి యోగంలోకి మూవ్ అవుతాం అనమాట. ఇక్కడ మొదట ఆ భక్తి యోగం గురించి మెల్లమెల్లగా మనకి ఇంట్రడక్షన్లు ఇస్తున్నారు. సో ఇక్కడ కూడా కొంత చూసాము. సో ఈ గీతా పాఠం యొక్క సారాంశం చూద్దాము. ఈరోజు గీతా పాఠంలో మనం చూసినటువంటిది ఏమిటి అంటే, జీవితంలో మనం అన్ని కార్యకలాపాలను భగవత్ కైంకర్యంగా నిర్వహించే విధంగా మలుచుకోవాలి. సో అది మనము ఏ పని చేసినా కూడా అది భగవత్ ప్రసాదం అనే విధంగా మనం ఆ మెంటాలిటీ మనం డెవలప్ చేసుకోవాలి. అలా భగవత్ కైంకర్యం, భగవత్ ప్రసాదం అనే కృష్ణార్పణం అనుకుంటాం, మనం వింటూ ఉంటాము. ఆ రకంగా నిర్వహించే విధంగా అన్ని పనులు మనం నేర్చుకోవాలి, అలా మలుచుకోవాలి అన్నది మనం ఇక్కడ చూసాము. సో అది వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.